মিলাদ মাহফিলত বইয়েরে, হনো উগ্গা আল্লাহর অলির মাজারত বইয়েরে, হনো উগ্গা পীর সাবর দরবারত বই, আল্লাহর হনো গুনেগার বন্দা যেঁত্তে চোগর ফানি ছাড়ি দে, আল্লাহ হদ্দে, دمعة العاصي تطفئ غضب الرب। ও আঁর বন্দা, দুনিয়ার মইধ্যে হতান জাহাজ আছে দে, ইন কর্ণফুলীদি চলে, দুনিয়ার মইধ্যে হতান জাহাজ আছে দে, ইন আজিয়া বঙ্গোপসাগরদি চলে, দুনিয়ার মইধ্যে হতান জাহাজ আছে দে, ইন বঙ্গোপসাগরদি চলে। আল্লাহ হদ্দে, আঁর এক্কান রহমতর জাহাজ আছে দে, আঁর রহমতর জাহাজ ইয়ান, ইয়ান বঙ্গোপসাগরদি ন চলে, ইয়ান আজিয়া কর্ণফুলীদি ন চলে। অ খোদা, তুঁই খোদার রহমতর জাহাজ ইয়ান হন্দি চলে দে? হদ্দে, আঁর রাবিয়া বসরি যেঁত্তে গভীর রাতিয়া হাঁদি হাঁদি আঁই খোদারে ডাকে, আঁর খাতুনে জন্নত মা ফাতেমা, মদিনা শরীফর মাইয়াফুয়া, আমার বেগ্গুন ফরি ঘুম গেইয়ে। ওরে মা ফাতেমা মুসল্লাত থিয়াই থিয়াই গুন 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 গরি হাঁদি হাঁদি যেঁত্তে চোগর ফানি ছাড়ে, আজিয়া বড় উঠানর মইধ্যে, ডাকফারার মইধ্যে যারা তাহাজ্জুদর মুসল্লাত বই হাঁদে, মাইয়াফুয়া অলে ঘরত বই হাঁদে, আল্লাহ হদ্দে, আঁই খোদার রহমতর জাহাজ ইয়ান আঁর বন্দা বান্দির চোগর ফানি দিয়েরে চলে দে। আঁর নবী এরশাদ গরেদ্দে, বুড়ো বুড়ো সাদা সাদা দাড়িওয়ালা মানুষ ফজরর নামাজত হাঁসি হাঁসিয়েরে যায় দে আছে না নাই? মসজিদর মইধ্যে যাইয়েরে চঅগই, বড় উঠান, ডাকফারা মসজিদত ফজরর নামাজত যেঁত্তে যাই চাইবা, জোয়ান ফোয়ার অভাব নাই, যুবক ফোয়ার অভাব নাই। এই ফারাত, এই সমাজত অন্তত 1000 গো যুবক ফোয়া আছে, কিন্তু অনে যুদি হালিয়ে ফজরর মইধ্যে যুদি ইনকোয়ারি গরি চন দে হয়, আল্লাহর ঘর মসজিদর মইধ্যে হউগ্গা বুড়া মানুষ ছাড়া এডে হনো জোয়ান ফোয়ার দেখা সাক্ষাৎ নাই। ঘরকে ঘর বেগ্গুন বেনমাজি, জোয়ান ফোয়া অল বেগ্গুন বেনমাজি। ও আঁর মুরব্বি, ও আঁর বুড়ো বুড়ো বাফর ডইল্যা মুরব্বি অল, আজিয়া বুড়ো মানুষ অল ফজরত নামাজত যাইবার আগে বউত মানুষ আছে দে। ফুতর বউ ঘুম গেইয়ে, চাচা জেডা ঘুম গেইয়ে, গোডা ঘর বেগ্গুন ঘুম। বউত বুড়া মানুষ আছে দে, রাইতর 3:30টা বাজে উডি উজু কালাম বানাই, 3:45টা বাজে মুসল্লাত থিয়াই থিয়াই আল্লাহ আল্লাহ তাহাজ্জুদর মুসল্লাত বই বই ঘুম মারে দে। سوزن گمشدہ ملتی ہے تبسم سے تیرے، سوزن گمشدہ ملتی ہے تبسم سے تیرے، شام کو صبح بنا، شام کو صبح بناتا ہے اجالا تیرا۔ نگاہ عشق مستی میں وہی اول وہی آخر، وہی قرآن وہی فرقان، وہی یاسین وہی طٰہٰ۔ এন খুশি অইয়ুন দে হুজুরে 50 হইলেও দি ফেলাইতে লাইগ্গুন। হুজুরর তকরির বেশি সুন্দর। উন্নি দি ইউটিউব ফাড়াই ফেলার, মোবাইল শুধু ফাড়ি বেড়াত অইলে জজবাওয়ালা ওয়াইজ। বর্তমান ওয়াইজ অলর ভিতরে যারা ইয়াং মেন, যুবক, যুবক অলর ভিতরে যেদুগ্গুন ওয়াজ কালাম গরের অনরা দেইক্তা লাইগ্গুন, মোবাইল চাই চাইয়েরে দর দিয়ন। মোবাইলর মইধ্যে 4 মিনিটর বক্তব্য দেখি এন খুশি অইয়ন দে, হুজুরে 50 হইলেও দি ফেলাইতে লাইগ্গুন। হুজুরর তকরির বেশি সুন্দর। উন্নি দি ইউটিউব ফাড়াই ফেলার, মোবাইল শুধু ফাড়িবার অর্থ অইলে জজবাওয়ালা ওয়াইজ। এহন ওয়াইজ গইত্তো আইনর ফরে যেত্তে মাদ্রাসার প্রিন্সিপাল সাব বই রইয়ে, ইউটিউব হুজুরর 1 ঘন্টা ওয়াইজ গইত্তে গাম দুইশো ঝইজ্জে। এইল্লা এহন বউত বাস্তবতা আছে না নাই? এই যে ন মাতর দে। আজিয়া যারে দর দিয়ন ইবা ইউটিউব মুলই ন। ইবা ইউটিউবর মইধ্যে প্রচার গরন ফরে দে এইল্লা আলেম ন। যিবা রাউজানর ঐতিহ্যবাহী গহিরা এফকে জামিউল উলুম কামিল আলিয়া মাদ্রাসার মুহাদ্দিস। সুবহানাল্লাহ ন কইবেন? আঁর অত্যন্ত আজিজে গেরামি তথা স্নেহধন্য, আঁর অত্যন্ত প্রিয়, আঁই যারে বেশি ফছন্দ গরি। ওয়াইজ অলর ভিতর, ইয়াং জেনারেশন ওয়াইজ অলর ভিতর এবং জমানার বড় বড় আলেম অলে যারে ফছন্দ গরে। আল্লাহু আকবার হন। এইল্লা উগ্গা আছা আছা আল্লায় অল্প বয়সর মইধ্যে কোরআন সুন্নার যথেষ্ট আল্লায় এলম, ফাসাহাত, বালাগাত, মান্তিক, যত ফুনুনাত, অ্যারাবিক ডিপার্টমেন্টর মইধ্যে যা যা প্রয়োজন, আল্লায় সর্ব বিষয়ে যারে নিয়ামত, মদিনাওয়ালা নবীর এশক মহব্বত ভালোবাসা আছে দেই, আল্লায় মদিনার এলম দান গইজ্জে, বড় গরি হন সুবহানাল্লাহ। আঁর ভাই হযরতুল আল্লামা জনাবে মাওলানা মুহাম্মদ ফখরুদ্দিন আল কাদেরী সাহেব মুদ্দাজিল্লুহুল আলী, আঁই তান হায়াতত, এলমত, আমলত আল্লায় আরো কুটি কুটি বরকত দান গরক, বেয়াগ্গুনে হন আমিন। বউত ভাই অলে আঁই দেখির হতা হইতে লাইগ্গুন, অনরা মনে গইত্তে লাইগ্গুন দে অনরা বউত এডে মানুষ অইয়ন, অনরা এডে হনো মানুষ ন অই। এডে এইল্লা আহামরি হনো মানুষজন ন অই। শ্রোতা সংখ্যা খুবই নগণ্য। আশা গরি মিলাদ কিয়াম শেষ অইলে যহন বিরিয়ানি দিবার টাইম অইবো, শতানিক বাড়িত ফারে, ইন অইলদে বিরিয়ানি সুন্নি। ইতারা মিলাদ কিয়াম ন, মিলাদ শরীফ ন হুনে, জুমা জমাত বর ন আইয়ে, আইলেও কাবলাল জুমা, বাদাল জুমা ইন ন ফরে, শুধু দুই রাকাত ফরে। এইল্লা হদুন বিরিয়ানি সুন্নি আছে, দুই রাকাইত্যা সুন্নি আছে। ইউন যুদি এডে বর মৌলই আনিয়েরে যুদি ওয়াইজ গরায়, ইতারা গল্লে তো ন, ইতারা গল্লে উদে অজু কালাম কিচ্ছু নাই। এনে মিলাদ কিয়ামর টাইমর মইধ্যে অনরার ফাঁকে ফাঁকে, ফাঁকে ফাঁকে যেন শতান ঢুকে। মসজিদর মইধ্যে কাতারর ফাঁকর মইধ্যে শতান ঢুকে না ন ঢুকে? এতল্লা কাতারর ফাঁক রাইক্তো মানা গরে দে, শতান ঢুকে বুদে। নবীয়ে হদ্দে, তোঁয়ারা কাতারর মইধ্যে ফাঁক ন রাইক্কো, আঁই নবীয়ে দেইদ্দে নে বিলের ডইল্লা শতান ঢুকি তোঁয়ার ডাকদি থিয়াই যারগই। শুধু থিয়াইবো দে ন, এই তোঁয়ার নামাজর নিয়ত বাঁধনর সাথে সাথে ইতে কলবর দুয়ারত বইয়েরে তোঁয়ারে ওয়াসওয়াসা দিয়ন শুরু গরিবো। يا فلان ابن فلان، اذكر كذا وكذا، لا تدري أي ركعة. এনে অনরে নামাজর নিয়ত বাঁধন মাত্র ডাক মারি শতাইন্যে হইবো দে, ইয়েন খিয়াল গরো, ওইয়েন খিয়াল গরো, ওইয়েন খিয়াল গরো। 6 বছর আগর হতা মনত ফরে। এহন নিয়ত বাঁধিয়েরে দুই রাকাত ফইজ্জো না তিন রাকাত ফইজ্জো মনত ন ফরে, ঠিক কি না হঅ না? মানুষ শতান হয় দে হন্নুন, ইন্দি মসজিদত জামাত চলে, মানুষ শতান ইতে তেমনি রাস্তাত কি ইতে মোবাইল চিপে। ইবা কি শতান হঅ না? ইতার ফর আরো দুই চাইরজন আইস্তো ন দে। এতল্লা আঁরাত্তে قل أعوذ برب الناس। আল্লাহ, মানুষ শতানত্তুন আঁরারে সব সময় বাঁচো। হন ফরে না ন ফরে? জামাইয়ে বউয়ে হজ্জিয়া বাজাই দে দে, আসল শতানে না মানুষ শতানে? এই যে ন মাতর দে, হঅ না। ভাইয়ে ভাইয়ে মারামারি লাগাই দে দে, আসল শতানে না মানুষ শতানে? অর্থাৎ আসল শতান ইতারে শুয়ার অই ভাইয়ে ভাইয়ে হজ্জিয়া লাগাই দে দে, ঠিক কি না হঅ না? সমাজে সমাজে, ফারায় ফারায়, মুসল্লির লই, ইমামর লই, ইমামর লই, খতিবর লই, মুয়াজ্জিনর লই, কমিটির লই। ইন বেগ্গিন গরের দে হনে? ন মাতর দে, হন শতান? মানুষ শতান। এতল্লাই লড়াচড়া ন গরিবা। আসল শতান, মানুষ শতান, বেগ্গুনত্তুন বাঁচি থাইবা। আর কিয়র হতা ন হইবা। বাইশ বিয়ারির ডইল্লা অনরা নরালিলে মরি থাইবেন। মরন মাইনি النوم نصف الموت। ঘুম যন মাইনি আধা মউতর ডইল্লা। এতল্লা বাইশ বিয়ারির ডইল্লা এক্কানা লারন ফরে, বাইশ বিয়ারি দেইক্কো না? ন মাতর দে। ওডা বাইশ কি দর? ইতা লারের 800 টিঁয়া। কি রে ওডা থিয়াইছো না? হয় দে না তো থিয়াইতে ন, ন লারিলে মরি যাইবো গই। ইয়ে অনরারে ন লারিলে মরি যাইবো গই। মরি যন মানে হবরত যন না, আল্লাহ হায়াত দিয়ক। ঘুম ইবারে মউতর অদ্দেক হইয়ে দে, النوم نصف الموت হইয়ে। এইল্যা ঘুম যাইলে আর দুনিয়াদারি হইত ফারে না? ন ফারে। আর চাইও না, শতান হনো, যেডে ডিজে চলে, যেডে প্যাকেজ চলে, এডে খোদাস্তুন গরি হঅ উগ্গা মাইয়াফোয়া মরতফোয়া ঘুম গেইয়ে দে দেহাইত ফারিবা না? কারণ এডে শতান ন যায়। শতানে হদ্দে, এডে ডিজে, এডে যেডে প্যাকেজ চলের, যেডে নাচ চলের, এডে বিয়াগ্গুন আঁর মঅতো বইন, তালতো বইন, খালতো বইন, ফুতো বইন, ফুতো ভাই, মঅতো ভাই, এডে আঁত্তু যঅন ফইত্তো ন। আঁত্তু যঅন ফরিবো দে শুক্রবাইজ্যা মসজিদর মইধ্যে যাইয়েরে, দুই চাইরজন যুদি ঘুম ন আইয়েরে খুতবা ন উনিত ফারি, তইলে ইবার জুমা তো শেষ। এই যে ন মাতের দে, জুমা কি? খুতবা ন উনিলে জুমা অইবো না? আমার ন মাতে গাইতারা। খুতবা হউয়া দে দে? দুয়া। মনে রাইকবা, জুমার নমাজ চাইর রাকাত, দুই রাকাত ইমামর ফিছদি ফরন ফরে, আর দুই রাকাতর সওয়াব লন ফরে দে খুতবায়ে আউয়াল, খুতবায়ে সানি শুনিয়েরে। অথচ ইয়া বেশিরভাগ মুসলমান মসজিদত যাই দে, খুতবা দুনুয়া শেষ অই ইমাম সাবে নমাজ ফরিবাল্লাই রেডি অই, খতিব সাব, মুয়াজ্জিনে একামত দিয়েরে থিয়াইল্লি তই মুসল্লি গল্লে দে, আছে না নাই? এইল্যা জুমা ইন জীবনভর ফইল্লে জুমার নমাজ আদায় অইবো না? মাতো না, অইবো না? যারও দুয়া চারগুয়া আগে ভাগে গেইয়্যে, ইমাম সাবে খুতবা দেতে দেতে ঘাম ঝরের, আর ইবা ঘুম যাতে যাতে ঘাম ঝরের। এই যে ন মাতের দে, ঘুম নিয়াইয়্যে দে হনে? এই যে ন মাতের দে। শতানে হয় দে আঁই নাচ গান চলে দে এডে ন যাই, আঁই যাই দে মসজিদত। কিরে তুই মসজিদত কিল্লাই যাস দে? হয় দে নমাজ ফরিবাল্লাই যাই দে ন, নমাজ বেহা গরি দিবাল্লাই যাই দে। এইল্যা বউত মাইনষরে শুক্রবাইজ্যা ঘুম নিয়ার দে, আছে না নাই? এই মাহফিলর মইধ্যে তুঁই দেখিবা দে ঘুম যার দে। এই শতানে ঘুম নিয়ার দে, হয় দে, হুজুরে হদ্দিন বেয়াগ্গিন মিছা হতা, তুঁই ফরি ঘুম যঅ, তুঁই ফরি কি যঅ। এইল্যা বউত মাইনষরে মাহফিলর মইধ্যে ঘুম নিয়ার দে, আছে না নাই? এতাল্লাই আঁই এক্কেরা লারি সারিয়েরে, অঁরারে আর ঘুম টুম ইন ঢাকো দি আইন ন ফারিবাল্লাই, শতান আইন ন ফারিবাল্লাই, আঁর ঠেং লারি সারিয়েরে এনে ঘন্টা আনিক দুই চাইর হতাবাত্তা হইয়্যুম। অনরা উনিবাল্লাই রাজি আছন না? মানে মাতের দে। আঁই দুই চাইর হতা হইত যাইয়্যুম না, অনরা উনিবেন না? আল্লাহ কবুল গরক, আমিন হন। আজিয়ার এই মাহফিলত অনরা যারা আইস্যন শুকরিয়া আদায় গরির, ফর্দার ভিতর আঁর মা বইন অল যারা আছে তারার শুকরিয়া আদায় গরির। আজিয়ার মাহফিলত যারা টিঁয়া দিয়ে, ফইসা দিয়ে, হষ্ট গইজ্যে, শ্রম দিয়ে, মেধা দিয়ে, আজিয়ার মাহফিলর লাই প্যান্ডেল, light, mic, stage, ওলামায়ে কেরামর দাওয়াত, বেগ্গুন যা যেভাবে শরিক শামিলিয়ত অইয়্যে, আল্লাহ ইন বেগ্গিন অনরার এবাদত হিসাবে কবুল গরক, আমিন হন। আঁই আগে এক্কান হতা হইলাম দে, আল্লাহর রহমত নাজিল অদ্দে বুড়ার লাই উদ্দর গুড়ার লাই, আর ন যেই গুমর হাম চলের দেশত, আল্লাহ ইয়ান গজব দিয়েরে ধ্বংস গরি দিতো ন দিতো। আল্লাহর রহমত ছাড়া বাঁচন না আঁরার দ্বারা হনোদিনও সম্ভব। সাহাবায়ে কেরাম বই রইয়্যে, আঁর নবী হুজরাত্তুন বাইর অইয়্যে। হয় দে, ওয়া সাহাবা অল, আঁর হাছে রইসুল মালায়েকা জিবরাইল আইস্যে দে, ইবা এক্কান বড় সৌন্দর্য হতা হই গেইয়্যে, আঁই ইয়ান তোঁয়ারারে হইয়্যুম না, তোঁয়ারা উনিবা না? সুবহানাল্লাহ। চাতক ফাকি যেন আসমান উজু চাই তাই দে হঁত্তু উগ্গুয়া ফানির ফোঁডা ফরিবো। অয় না ন? আবু বকর সিদ্দিক, ফারুকে আজম, ওসমান গনি, মৌলা আলী শেরে খোদা, দিগর সাহাবায়ে কেরাম, ইতারা বেগ্গুন আঁর নবীর মিক্কা চাই দেইক্তো, নবীর মজলিসত বই দেইক্তো, ডঁর গরি হতা ন হইতো। কিয়া? যেহেতু নবীর দরবারর মইধ্যে বইলে বড় গরি হতা হইত ন ফারিবাল্লাই আল্লায় নিষেধাজ্ঞা জারি গইজ্যে দে। আল্লায় হয় দে, খবরদার, আঁর নবীর সামনে যেত্তে বইবা, লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। বড় গরি কও সুবহানাল্লাহ। এই আয়াত ইবা মদিনা শরীফ আঁর নবীর রওজার সামনে লেখা আছে, এডেও যাইয়েরে যেন কেউ বড় গরি হতা হইত ন ফারে ফান, ডঁর গরি কও সুবহানাল্লাহ। ও আঁর মুরব্বি অল, ও আঁর যুবক ভাই অল, পর্দার আড়ালর মা বইন অল, মাহফিল কমিটির ভাই অল, গভীর মনোযোগ। আঁর নবী এক্কান হতা হদ্দে, ইয়ান উনিবাল্লাই সাহাবায়ে কেরাম বড় আগ্রহ লই দিনর ফর দিন, ঘন্টার ফর ঘন্টা বই দেইক্তো। আঁর নবী যেত্তে হদ্দে, ও আঁর সাহাবা, আঁরে জিবরিল এক্কান ঘটনা হই গেইয়্যে দে, ইয়ান তোঁয়ারারে হইয়্যুম না, তোঁয়ারা উইন্যুম না? সাহাবা অলে হয় দে, ইয়া রাসূলুল্লাহ, আঁরা তো বই রই দে অনর নুরানি জবানত্তুন হতা শুনিবাল্লাই। হয় দে জিবরিল আঁরে হইয়্যে দে, আল্লার বন্দা উগ্গা বলে আল্লারে হদ্দে, হোদা, আঁরে 500 বছর হায়াত দিয়ো। বড় গরি হঅ আমিন। কত বছর? আঁরা ন মাতিলে আঁই ওয়াজ বন্ধ গরি দিম। ক বছর? আল্লায় হায়াত দিত ফারে না? ফারে না? ফারে না? কিন্তু এক্কানা দোয়া গরন ফরে দে, কিরম ফরে দে? আঁর নবীয়ে হদ্দে, أكثر من الدعاء। জামাইয়ে বউর লাই দোয়া গরো, বউ জামাইর লাই গরো, ফোয়ায় বাফর লাই গরো, বাফে ফুতর লাই গরো, মায় বাফর লাই গরো, মায় ফুতর লাই গরো। কিরন ফরিবো? বড় গরি হঅ না, কিরন ফরিবো? যদি দোয়া গরো দে, أكثر من الدعاء، فإن الدعاء يرد القضاء المبرم। তোঁয়ার হায়াত আগামী এক মাস বাদে মারা যাইবা, আগামী শুক্রবারে মারা যাইবা, আগামী ফরশু মারা যাইবা, কিন্তু তুঁই যেঁত্তে আজিয়া মাহফিলত বই আল্লার হাছে দোয়া গইজ্জো হাঁদি হাঁদিয়েরে, আঁর খোদাত্তে গম লাইগ্যে, আল্লার নবীয়ে হদ্দে, আঁর রসুলে পাকে হদ্দে, তুঁই দোয়া গইজ্জো দে আল মুস্তাফা মসজিদর মাঠত, আজি মাদ্রাসার মাঠত মাহফিলত বই, তোঁয়ার দোয়া ইয়ান খোদাত্তে গম লাইগ্যে দে, আল্লায় তোঁয়ার হায়াত আগামী শুক্রবারে মরণ থাইলেও আরো 5 বছর জোড়া লাগাই দিয়ে। আল্লায় যদি আঁরে অনরে 100 বছর হায়াত দে, অ খোদা দিলি কা, এন হইবো দে হনো বেডার ফুত, বেডির ফুত আছে না? মাতো না। আল্লাত্তুন চাই জাইনলে দে না ন দে? মাতো না, চাই ন জানি দে। চাই জাইনলে দে, ডাকিত জাইনলে আল্লায় দে। যারা ডাকিত জানে ইতারারে আল্লায় দান গরের। আঁরা তো চাই ন জানির। ফজরর নমাজ ফইল্লে জোহরর নমাজ ন ফরি, জোহর ফইল্লে আসর ন ফরি, ঠিক কিনা কও না? মদ খাই, গাঁজা খাই, জুয়া খাই, জেনা গরি, বদমাশি গরি, ভাইয়র লয় ভাইয়র লয় লাগাই দি, ইতার জমিন ঠেলি, ওইতার আইল ঠেলি, ইতার টিঁয়া মারি খাই ফেলার, ওইতার উদর লই, ইতার লয় দেখা ন গরি মারি খাই ফেলার। এইল্লে জুলুমর জমানা আইস্যে দে, দোয়া কবুল ন গরের দে। আঁর নবীয়ে হঅর, ও সাহাবা অল উনো, মানুষ ইবা আল্লারে হঅর দে, খোদা, আঁরে 500 বছর হায়াত দিয়ো, আল্লায় হয় দে দিলাম। 500 বছর। তে এবার হায়াত চাইয়েরে আল্লারে হঅর দে, অ খোদা, আঁই এন এক্কান জাগার মইধ্যে তোঁয়ারে ডাইক্কুম দে, যেডে হনো মানুষজন যাই ন ফারে দে এইল্লা এক্কান জাগা আল্লায় ঠিক গরি দিয়ো। আল্লাহু আকবার হঅ। জিবরাইলে হইয়ে দে হতা ইয়ান হাছা না মিছে? নবীর জবানদি সাহাবারে হইয়ে দে হাছা না মিছে? ইয়ান যদি হাছা মিছে অয়, হাছা অইয়ে দে অয়, সাহাবা অলে মাইন্যে দে অয়, বিশ্বাস গইজ্জে দে অয়, 1500 বছর ফরে আঁরা নবীর উম্মত, আঁরার তো মানা ফরিবো না ন ফরিবো? আল্লারে হঅর দে, খোদা, আঁরে এন এক্কান জাগা ঠিক গরি দিয়ো। আঁই এডে 500 বছর তোঁয়ারে ডাইক্কুম দে, এডে যেন আঁরে কেউ ডিস্টার্ব গরি ন ফারে। সুবহানাল্লাহ হন। আল্লায় বলে তাল্লাই, আঁর নবীয়ে হঅর দে, সাহাবা অলরে, আঁর নবীয়ে, আল্লায় বলে তাল্লাই, সমুদ্রর বিচকানে 30 গজ লাম্বা, 30 গজ ফাতাইজ্জা, 30 গজ উছল গরিয়েরে এক্কান জাগা তৈয়ার গইজ্জি, ইবাল্লাই বুলি এক্কান মসল্লা জাগা বানাই দিয়ে, হয় দে, ও বন্দা, তুই এডে 500 বছর ফইজ্জন্ত আঁই খোদারে ডাকিবি দি, আর তোরে কেউ ডিস্টার্ব ন গরিবো। ডিস্টার্ব? 500 বছর। অ খোদা, মাঝে মইধ্যে এক্কানা ফেডে ফুক লাইলে কেন গইজ্জুম ইয়ান ব্যবস্থা গরি দিয়ো। আল্লায় ওই 30 গজ লম্বা, 30 গজ ফাতাইজ্জা দ্বীপ ইবার নিচুদি সুন্দর গরি তার লামিয়েরে অজু বানাইবাল্লাই ব্যবস্থা গরি দিয়ে সাগরত। সুবহানাল্লাহ হন। আল্লাহ হয় দে, বন্দা, তোঁয়ার যেত্তে অজু বানাইবার দরকার অইবো, অজু বানাইবাল্লাই নিচে লামিবা, অজু বানাইয়েরে উডিবার সমত, ইয়ুন মইধ্যে উগ্গা আনারর গাছ রুই দিয়ে আল্লায় কুদরতর মাধ্যমে, সুবহানাল্লাহ হন। কিয়র গাছ? আনারর গাছ। ফত্তিন উগ্গা আনার ধরে, ফত্তিন হউয়া আনার ধরে দে, উগ্গা আনার ধরে, আনার ইবা হাইয়েরে ফেট ভরি গেলে 24 ঘন্টার মইধ্যে আর ফানির পিপাসা ন লাগে, ফেডর ভুক ন লাগে। 24 ঘন্টায় 24 ঘন্টা আল্লাহর এবাদত গরে। মারহাবা ইয়া মারহাবা। আরেক্কানা মহব্বতর আওয়াজে ফরন মারহাবা ইয়া রহমতুল্লিল আলামিন। জলওয়াগর হো বা জামাল বা কামাল, জলওয়াগর হো বে নজির বে মিসাল। মারহাবা ইয়া। অবা, হতা বুঝা যার না আঁর হতা? 500 বছর শেষ অইয়্যে, কি অইয়্যে রে? আল্লাহরে হয় দে আল্লাহ, আঁর হায়াতর বাজেট শেষ অইবো আজিয়া। অনে আঁরে মউত দিবেন, কিন্তু অনে খোদার হাছে আঁর শেষ, আর কিছু চাইতাম নয়, শেষ চাওয়া। হয় দে কি? আঁই যেত্তে সইদাত যাইয়ুম, আল্লাহু আকবার কও না। আল্লাহ, আঁই যেত্তে সইদাত যাইয়ুম, আঁর রুহগান কবজ গরিবা। এই সইদার মইধ্যে কিয়ামত ফইয্যন্ত আঁর ডেড বডি রাই দিবা, ন ফোচাইবা, মাছি মশা ন ফোয়াইবা। আল্লাহু আকবার ন হইবা? ডঁর গরি হন আল্লাহু আকবার। আত তুলি হন আল্লাহু আকবার। আল্লাহ হয় দে, বন্দা কবুল গইল্লাম। তুই সইদাত গেলে রুহ কবজ গইজ্জুম। তোর ডেড বডি দাফনর দরকার নাই, সইদাত থাই যাইবো। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ। জিবরিলে হয় দে, ইয়া রাসূলুল্লাহ, ওই মানুষ ইবা যেই ফথত, সাগরর যেই দ্বীপত 500 বছর এবাদত গরি সইদা অবস্থার মইধ্যে মানুষ ইবা মারা গেইয়্যে। ইবা সইদার মইধ্যে ইবার শরীর ইয়ান আছে, ফোঁচা ন ধরে, আইজো অদে অদে আছে, হনে রাইক্যে দে? ডঁর গরি হঅ না, ফারে না? আল্লাহত্তে ফারে না, ক্ষমতা আছে না? আঁর নবীরে হয় দে জিবরিলে, ইয়া রাসূলুল্লাহ, মানুষ ইবা যে দ্বীপর মইধ্যে সইদাত ফরি রইয়্যে, আঁই জিবরিল ফত্যেক দিন অনে নবীর দরবারর মইধ্যে আইবার সময় রাস্তা ইবাদি আই দি। ফত্যেক দিন মানুষ ইবারে দেখি দে ইবা সইদার মইধ্যে ডেড বডি ইবা আছে। মরা বডি ইবা সইদাত এখনো আছে না? মনে মতে কা? হঅ না, আছে হঅ না? এখনো আছে। কিয়ামতর দিন যেত্তে হিসাব নিকাশ শুরু অইবো। আল্লাহু আকবার ন হঅ দে। বড় বড় নামাজি তাইবো না ন তাইবো? আঁর গাউসে আজম দস্তগীর তাইবো না? আঁর গরিব নওয়াজ তাইবো না? আঁর আহমদুল্লাহ মাইজভান্ডারী ইউসুফ বাবাজান কেবলা তাইবো না? আঁর সৈয়দ আহমদ শাহ সিরকুটি, তৈয়ব শাহ হুজুর, তাহের শাহ হুজুর, সাবের শাহ হুজুর তাইবো না? ইমামে আলা হযরত ফাজলে বেরলভী তাইবো না? শেরে বাংলা গাজী দ্বীনুল্লাহ তাইবো না? তাকিবো, তাকিবো, তাকিবো। অলি তাইবো, গাউস তাইবো, কুতুব তাইবো, নজিব তাইবো, নকিব তাইবো, আওতাদ তাইবো, আখিয়ার তাইবো, আবরার তাইবো, মুফতি তাইবো, মুহাদ্দিস তাইবো, আলেম তাইবো, হাফেজ তাইবো, কারি তাইবো, মুআল্লিম তাইবো, কাজী তাইবো, মুসলমান তাইবো, ইমানদার তাইবো, বেঈমান তাইবো, কাফের তাইবো, বেগ্গুন কিয়ামতর মাঢত উঢা ফরিবো। জিবরিলে হয় দে, ইয়া রাসূলুল্লাহ, কিয়ামতর দিন আল্লায় হইবো দে, আঁর বন্দা ইবারে আঁর রহমতর মাধ্যমে বেহেস্ত দিয়ো। কির মাধ্যমে? হতা ভালা গরি খিয়াল গইজ্জন ওয়াজ। আঁরা তো বেক অই যান নি হনো? আঁই শেষ গরি দিম বা? না। চাইয়ো বাজি। এহন ইবা বলে মাতি উডিবো, "অ খোদা, তোঁয়ার রহমত দি কিল্লা বেহেস্ত যাইতাম, আঁই 500 বছর তোঁয়ারে ন ডাকি নে?" খিয়াল গইজ্জো হতা। মানুষ ইবা গর্দানা বেঁহা গরি হইবো দে, কি বেঁহা গরি? "অ খোদা, তোঁয়ার রহমত দিয়েরে কা বেহেস্ত যাইতাম, আঁই 500 বছর খোদা তোঁয়ারে ন ডাকি না?" আল্লাহ হইবো, "ফেরেশতা, আঁর বন্দা তো হাছা হতা হই, আঁরে হ বছর ডাইক্কি?" মনে মাতর দে। 500 বছর। ও ফেরেশতা, আঁর বন্দায় বড় গলা গরি হই দে, আঁরে বলে 500 বছর এবাদত গইজ্জি, আঁর রহমত ন লাইবো, রহমত ন লাইবো? ঠিক আছে, আঁই তারে মাথার চুল অইতে ফা ফইজ্জন্ত অনরে আঁরে নিয়ামত দি দে হনে? মনে মাতর দে। চোখ আছে দে ন বুইজতে লাইগ্গো দে হত নিয়ামত। আত আছে দে, যাত্তে আত এক্কান নাই, ইবা হইত্তারে, অয় না ন? এনে বাফ, এনে বিলের হল্লা ফান ফান গরাস মারি দি হবর ন অয় দে। এডে যদি বুইজ্জা অলিবে যদি হাডি যাই গই, বিলের হল্লা ফান দিত ফারিবে না? সেন্না মাতর দে। উগ্গো গেলি গই হউয়ো। এইবা উগ্গো গেলি গই তো হইত ফারিবো দে। এই অল ফাঁসুয়া হত্তর নিয়ামত। ঠিক কি না হঅ না? ঠেং এক্কান গেলি গই হইত ফারিবো দে হত্তর নিয়ামত। চোখ উগ্গো গেলি গই হইত ফারিবো দে হত্তর নিয়ামত। এহন ন বুঝিবা। আল্লাহ হদ্দে, ও ফেরেশতা, আঁর বন্দা এবাদতর বাহাদুরি দেখাইলো, ঠিক আছে, আঁই তারে চোখ দি দি নিয়ামত, হান দি দি নিয়ামত, গাল দি দি নিয়ামত, এক কথায় গোডা বডি দি দি নিয়ামত। আঁর নিয়ামতর ভিতরে আরগিন বেয়াগিন বাদ দিলাম। এই বন্দাবরে দুয়ো চোখ দি দি, চোখর বদইল্যে 500 বছরর এবাদত আঁই খোদায় লই ফেলাইলাম, এবার কি আছে দেখাইতো হঅ। হতা বুঝা গেইয়ে দে ওয়া? শুধু চোখর নিয়ামতল্লাই 500 বছরর এবাদত আল্লায় কি দি? লই ফেলাইয়ে। ও বন্দা, তোঁয়ারে শুধু চোখ দি দি, ইয়ানর নিয়ামতর বদইল্যে আঁরে 500 বছর দি ফেলো। লই ফেলাইয়ে। এবার হিসাব শুরু অইয়ে, আত দি দি ইনল্লাই দিয়ো, আছে না? ঠেং দি দে, রু দি দে, হান দি দে, হঅ না, হঅ না। বউ দি দে, ফোয়া দি দে, মা দি দে, বাফ দি দে, ভাই দি দে, বইন দি দে, ধন দি দে, দৌলত দি দে, গাড়ি দি দে, বাড়ি দি দে। এই নিয়ামতর শুকরিয়া আল্লারে দিবেল্লা আর কিছু আছে না? এক্কানল্লাই ক্যান্সেল। আঁর নবী হদ্দে, সাহাবা, জিবরিল আঁরে হইলো দে, তহন বন্দা ইবা বলে গুজরি গুজরি হাঁদি আল্লার দরবারর মধ্যে ডাক মারি হইবো দে, আল্লাহ, 500 বছর ন, 500 কোটি বছর এবাদত তাইলে হনো কাম ন অইবো, তুঁই খোদা রহমত ন তাইলে। ও ডাকপাড়ার মুরব্বি অল, যুবক ভাই অল, ও আঁর মা বইন অল, নামাজ ফইজ্জো হতে মনত নাই দে, কোরআন শরীফ ধইজ্জো হতে মনত নাই দে, যুবক ফোয়া মসজিদত গেইয়ো হতে মনত নাই দে, গালর বল, ডোঁয়ার বল, আতর বল, মোটরসাইকেল চলাইতে লাইলে মুরব্বির গর্দানর উদ্দি তুলি দিয়ো দে, মা ন মানো দে, বাফ ন মানো দে, জামাই ন মানো দে, বউয়ে, আজিয়া জামাইয়ে বউরে জুলুম গইত্তে লাইগ্গো দে। ভাইয়র সম্পত্তি খাই ফেলাইতে লাইগ্গো দে, বইনর সম্পত্তি খাই ফেলাইতে লাইগ্গো দে। আল্লার রহমত যুদি 1 সেকেন্ডল্লাই বন্ধ গরি দে, বড়উডন বাদ দিয়ো, ডাকপাড়া বাদ দিয়ো, এই জাগা ইয়ানত যুদি আল্লায় 5 মিনিট আল্লার রহমত বরকত বন্ধ গরি দে, আঁই মল্লা অইতে শুরু গরি, অনরা অইতে শুরু গরি, একজনও ঘরত যাইবার সুযোগ আছে না? আজিয়া মাহফিলর প্যান্ডেলর জাগা নাই। মিলাদ কিয়ামর ফরে আরো টাইট অই যাইবো গই। বিরিয়ানির প্যাকেটল্লাই সুন্নির ভাই অল আইবো দে। ঠিক কিনা কও না? কও না ঠিক কিনা? অথচ ফেরেশতায় কি হর হইতে না খোদা? এডে তো নামাজ ন ফরে দে বউত, ঠিক কিনা হঅ চাই? আজিয়া টাইট অই গিয়ে গই দে। হালিয়া বাদ দিয়ো, ফরুয়া বাদ দিয়ো, তরশু বাদ দিয়ো। আজিয়া দিনর ফাঁচ ওয়াক্ত নামাজ ন ফরি দি, এইল্লা ফাক্কা ফাক্কা সুন্নি মুসলমান এডে আছে না নাই? হালিয়া ফরুয়া বাদ দিয়ো, আজিয়া ফাঁচ ওয়াক্ত ন ফরে দে ফাক্কা মুসলমান এডে আছে না নাই? এবং আঁসিয়েরে জোয়াব দিদ্দে আছে। কি দুঃখজনক, ঠিক কিনা হঅ না? অথচ এক্কান আসরর নামাজ কাজা গইজ্জে দে, দুনিয়াত থাকতে বেহেস্তর সার্টিফিকেট ফাইয়্যে দে মৌলা আলী মুশকিল কুশা, বেলায়তর শাহিনশাহ, শেরে খোদা, চোগুর ফানি ছারি ছারি হাঁদেদ্দে নবীর কদমত। ইয়া রাসূলুল্লাহ, অই আলিয়ে তো এক ওয়াক্ত নামাজ ফরিত ন ফারে দে, কেন গইজ্জো, কেন গইজ্জো, কেন গইজ্জো? আজিয়া তুঁই সুন্নি হইতে লাইগ্গো দে, আজিয়া ফাক্কা মুসলমান হইতে লাইগ্গো দে, আজিশর মাইয়া মুনিশর ফুয়া দাবি গইত্তে লাইগ্গো দে। দিনকে দিন নামাজ ন ফরো দে, দিনকে দিন আল্লারে ন ডাইকতে লাইগ্গো দে। তোর চোগুদি ফানি তো দূরর হতা, আঁসি ঠাট্টা মশকারি মদ গাঁজা জুয়া লই ফরি রইয়ে দে মুসলমান আছে না নাই? নাউজুবিল্লাহ ন হইবে? বড় গরি হঅ না নাউজুবিল্লাহ। তই আল্লায় হঅ, ফেরেশতা অক্কলে হঅ দে, খোদা, এ বেনমাজি, সুদখোর, মদখোর। অ খোদা, ইউনুরে ধ্বংস গরি, ইউনুরে ধ্বংস কেন গইত্তে লাইগ্গো? তোঁয়ার জবিনত হার, তুঁই খোদার দেওয়া রহমত, তুঁই খোদার আত ঠেং, বেগ্গিন তুঁই দিয়ো দে, তারফরেও তোঁয়ারে ন ডাকে দে, আল্লাহ তুঁই ধ্বংস কেন গইত্তে লাইগ্গো? আহা। মারে মা ন ডাকে দে বউত ফুয়া আছে না নাই? হঅ না? আছে না? 10 বছর মা ন ডাকে দে আছে না নাই? 20 বছর মা ন ডাকে দে আছে না নাই? আতিকে শবে বরাতর দিন রাতিয়া হুজুরে ওয়াজ গইজ্জে দে। মা বাফরে যুদি খেদমত ন গরো, মা বাফর মনত যুদি কষ্ট দিয়ো, শবে বরাত, শবে কদরর দোয়া কবুল অইতো ন, এন হয় না ন হয়? আতিক্কে ফুয়া ইবার কইল্যার মইধ্যে হুজুরর ওয়াজ লাইগ্যে। এনে দুঁরি যাই 10 বছর মারে মা ন ডাকে দে। আতিক্কে ঘরত দুঁরি যাই মা যেত্তে হই ডাক মাইজ্যে। 10 বছর ফরে ফুতে মা ডাকে দে। মা দুক্কিনি ফুতর গুনা বিয়াগ্গিন মাফ গরি দিয়ে না ন দে? ফুতর হষ্ট বিয়াগ্গিন ফরি গিয়ে না ন যায়? বিয়াগ্গিন ফরি যায়। ফুতরে কইল্যাত লয়, বাজাই যেন লয়। আল্লায় হঅ দে, ফেরেশতা, আঁই তো মাত্তুনো দয়ালু, বাফত্তুনো দয়ালু। আঁর বন্দা নমাজ ন ফরের দে, আঁই তারে চাইলে এক্সিডেন্ট গরি মারিত ফারি, ফানিত ফেলাই মারিত ফারি, আট্টু হাবাই মারিত ফারি, উচিত হাবাই মারিত ফারি। আল্লাহ, ন মাইত্তে কা লাইগ্গো? আল্লাহ হঅ দে, আঁই তো মাত্তুনো দয়ালু, বাফত্তুনো দয়ালু। আঁর বন্দারে সুযোগ দি দে, আঁর বন্দা আজিয়া ন হালিয়া, হালিয়া ন ফরুয়া, ফরুয়া ন তস্যু। আজিক্কা আঁই খোদার ডরে ডরিয়েরে, আঁই খোদারে ডাকিবাল্লাই মসজিদত আইবো। আল্লাহু আকবার ন হইবে? আল্লায় অনরে সুযোগ দিয়ে দে। আজিয়া যারা মসজিদত ন যাই মাহফিলত আইস্যো, আল্লায় অনরে উগ্গা সুযোগ দিয়ে দে। আজিয়া অনে এডে যুদি হন দে, অ খোদা, আঁই আর নমাজ কাজা গইত্তাম ন, তইলে অনর জীবনর গুনা বিয়াগ্গিন আজিয়া এই মাদ্রাসার মাঠত মাফ। সুবহানাল্লাহ ন হঅ দে? আরো বড় গরি হঅ না সুবহানাল্লাহ। অনর গুনা কি? মাফ। আজিয়া যুদি অনে এর মইধ্যে হন দে, আঁর যুবক ভাই অক্কলে যুদি হয় দে, আঁই আল্লাহ, আঁই আজিয়াত্তুন আর নমাজ কাজা গইত্তাম ন, তইলে অনর ফিছর গুনা বিয়াগ্গিন কি? মাফ। কিয়া? আঁর নবীয়ে হঅর দে, আত-তাইবু মিনাজ যামবি মান লা যামবা লাহু। সুবহানাল্লাহ হঅ না। যে তওবা গরে, ইবাত্তুন গুনা এন ভাবে মাফ গরি দে দে, হনদিন গুনা ন গরে দে, এইল্লা গরি ফেলায় আল্লায়, সুবহানাল্লাহ হঅ না। আজিয়ার মাহফিলত বইয়ো, আল্লার হাছে তওবা গরো, আল্লার হাছে গুনা মাফ চঅ। তারফরে কবরত যাইবার আগদি উগ্গা সম্বল জোগাড় গরো। কি সম্বল গরিবা দে? মানুষ যেন বিদেশত্তুন টিঁয়া ফাটাইলে দেশর মানুষ সুগত থাকে, ঠিক কিনা হঅ না? বউ ফোয়া সুগত থাকে। অনেও কবরত যাইবার আগদি উগ্গা নাতি, উগ্গা ছেলে, উগ্গা ভাইফুতরে, বংশর মইধ্যে অন্তত উগ্গা ফুতরে আলেম বানাইবার চেষ্টা গরো। কি বানাইবাল্লাই? কি বানাইবা দে? কিয়া? বানাইলে কি অইবো? অনে যেদিন মারা যাইবেন, আঁই যেদিন মারা যাইয়ুম, আঁর ফোয়ায় যদি কোরআন ফরিত জানে, লাভ অইবো না ক্ষতি অইবো? অনর নাতিয়ে যদি কোরআন ফরিত জানে, লাভ অইবো না ক্ষতি অইবো? আজিয়া ছউয়া ফোয়া আল্লার কোরআনরে সিনার ভুতর লইয়ে দে, লাভ অইবো না ক্ষতি অইবো? কইলে লাভ অইবো দে, ইন অনরাত্তে জানা আছে। লাশ চিত অই ফরি তাইলে, অনর লাশ ফরি রইয়ে দে, অনর লাশ ফরি রইয়ে দে, গোসল দিয়ন ফরজ, ঠিক কিনা কও না? গোসল দিয়ন? মানুষর রুহ যনর সাথে সাথে গোসল ফরজ। ইয়া ফোয়ায় গোসল দিয়াইন ন জানে দে লাশ ফরি রইয়ে, ঠিক কিনা কও না? ফোয়ায় গোসল, নাতিয়ে গোসল দিয়াইন ন জানে লাশ ফরি রইয়ে। ইমাম সাব ঘুম গিয়ে, ফজরত আইবো দে, নাফাক বডি ফরি রইয়ে। অনর ফুত যদি আলেম অয়, নাতি যদি আলেম অয়, অনরে মওতর গোসল ইবা দিয়াই, উতুর দইন গরি ফবিত্র হত দি বেড়াই, অনর ডাকদি সূরা ইয়াসিন, সূরা ত্বাহা, সূরা মুজাম্মিল, সূরাতুল বাকারা শরীফ যেত্তে ফরিবো, কবরত যাইবার আগে তোঁয়ার কবর ইবা জান্নাতর বিছানা ফরিণত অইবো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসে আজম দস্তগীর। জিন্দাবাদ। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ নূর মুহাম্মদ। সবাই, সবাই একসাথে। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, মান আলাইনা বিল গুফরান। হাসবি রাব্বি জাল্লাল্লাহ। উগ্গো মাইয়াফোয়া অল এহন হাফেজ অই যারগই আল্লাহ দিলে। আঁই যে বাসাত থাকি শহরত জামিয়ার সামনে শ্যামলী আবাসিক, আঁর বাসার উদ্দি মহিলা হেফজহানা আল্লাহ দিলে। আল্লাহু আকবার। মাইয়াফোয়া অল কোরআনর কি হেফজ গরের। তইলে মাইয়াফোয়া অলরে ইসলামী শিক্ষায় শিক্ষিত গরন দরহার আছে না নাই? বেশি দরহার। কিয়া? বাপ থাকে দে বারে বারে ফোয়ারে চাইবার সুযোগ নাই। মা যুদি ফাঁচ ওয়াক্ত নামাজ জানে, মা যুদি কোরআন ফরিত জানে, মা যুদি হালাল হারাম চিনে, মা যুদি ফরজ হোয়ান, সুন্নত হোয়ান, ওয়াজিব হোয়ান, নামাজর ভিতরে বাইরে, উজুর ফরজ ন জানে দে বউত ফাক্কা মুসলমান আছে না নাই? গোসলর ফরজ ন জানে দে আছে না নাই? আঁই যুদি ইত্তে ধরি বেইজ্জত অইবো বউত, এনে ফাক্কা মুসলমান। বড় বড় হুজুরর ওয়াজ উনে মোবাইলর মধ্যে, গোসলর ফরজ হোয়ান ন জানে দে এইল্লা বউত আছে না নাই? আচ্ছা, গোসলর ফরজ আদায় ন গরি যুদি 100 ফঅরির মধ্যে ডুব মারে, হনো হাম অইবো না? 500 লিটার ফানি গর উদ্দি ঢালি দিলে হনো হাম অইবো না? যুদি গোসলর ফরজ হোয়ান ন জানে দে, এইল্লা গোসলর ফরজ হোয়ান ন জানে দে, এডে শত শত মানুষ আছে সমাজত। হায়, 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 হায়। অথচ ফরজ গোসল একজন পুরুষ, একজন মহিলা, বালেগ, বালেগ অনর সাথে সাথে ইবাত্তে গোসল ফরজ অইবার সম্ভাবনা আছে না নাই? এহন ইবা ফরজ গোসল কেনে আদায় গরন ন জানে? 40 বছর বয়স অইয়ে, 50 বছর অইয়ে, 60 বছর অইয়ে, 20 বছর অইয়ে। আল্লায় ন গরক, এইল্লা যুদি মসজিদত আইয়ে, ন জানি আইলে তো সাইত দিয়ে, জানি আইলে ইমান যাইবো। নাফাক অবস্থার মধ্যে আল্লার ঘর মসজিদত ঘর লইলে। নাউজুবিল্লাহ ন হইবেন না? তইলে মারে যুদি আলেম বানায়, মারে যুদি মাদ্রাসার মধ্যে ফড়ায়, উগ্গো মাইয়াফোয়া, ইবা যুদি ইসলামী জ্ঞানে জ্ঞানী অয়, ইবা নিজর ফোয়াছারে ইসলামী জ্ঞানে আলোকিত গরিত ফারিবো না ন ফারিবো? উজুর ফরজ হোয়ান, নামাজর ভিতরে বারে ফরজ। আঁই এডে হই দিয়া, অনরা খেয়াল গইজ্জন। আঁরার ভিতরে এহন এডে বউত আছে দি। নামাজর মধ্যে ভিতরে বারে 13ওয়ান ফরজ, বাআদ্দি হোয়ান, ভিতরদি হোয়ান ন জানে দে আছে না? এসে না মাতুতে। তো অনে যুদি নামাজর হন্নান ফরজ, ভিতরে হোয়ান, বাআদ্দি হোয়ান ন জানিলে, তো এক্কান ফরজ আদায় ন গরিলে তো নামাজ অইতো না। এহন তো অনে ন জানন হন্দিন। অয় না ন? নামাজর ওয়াজিব হোয়ান ন জানে দে এইল্লা বউত আছে না নাই? মসজিদর মধ্যে গল্লে বইয়েরে একদিনে হোনা দি বইয়েরে চাইয়ো। আঁই বউত মুসল্লিরে ফরীক্ষা গরি চাই দি। আঁরার দেশর মধ্যে ফোয়া হট্টা মসজিদর মধ্যে নামাজ ফইত্তো যাইতে চাইয়ো না। টুবি নিতু ফরি যাইগই, কি নিতু ফরি যাইদে? টুবি। মসজিদর মইধ্যে ঘর লই নামাজ ফরিবার লাই। নিচু দিয়ো মুচড়ি দিয়ে, আত দিয়ো মুচড়ি দিয়ে, অজু বানাইবার লাই মুচড়ি দিয়ে, এডে আর ন খুলে। ঠেং নিচু দি মুচড়ি দি, আত মুচড়ি দি, নামাজ ফরি নামাজ ইন একবারে ন অয়, আরাম ন অয়। দৌড়াই ফরন ওয়াজিব। নিচু দি মুচড়ি দিল, আত দি মুচড়ি দিল। দৌড়াই ফরন কি? ওয়াজিব। হঅ না, দৌড়াই ফরন কি? ওয়াজিব। আর ওই মুসলমানর ফোয়াইন ফ্যান্ট ফিন্দে দে, বইয়েরে হাম সারি ন ফারে, কি শরম ফরে দে। এসব ন মাতে দে। এইল্লে টাইট, এইল্লে কি? ফ্যান্ট ইবা কি? টেডি ফ্যান্ট এরি। তে ইবা মসজিদর মইধ্যে গেইয়্যে, টুবি নিতু ফরি গেইয়্যে। এই আঁরার দেশর মইধ্যে হঠাৎ দানবীর বাড়ি দে মসজিদর মইধ্যে প্লাস্টিকর টুবি দান গরে। এসব ন মাতে দে। কিয়র টুবি হঅ না? প্লাস্টিকর টুবি বউত মাইনষে মাথাত দিয়ে রাইক্যে, লই যাইগই, বাড়ির মইধ্যে ফরি যাইগই দে। আছে না নাই? এ দিম দিম গরি কবরত গিয়ে গই, প্লাস্টিকর টুবি ঘরর, মসজিদর টুবি ঘরত রাখি গিয়ে। বউ ফোয়ায় আর ফেরত ন দে, মসজিদর হক। আছে না নাই? তে আঁরার ফোয়ালে কেন গরে, চুলর স্টাইল হইলে, চাইর গেন্তে হাডি ফেলায়, মইধ্যে দিয়ে তাই রাখে সামদি। আঁরার ফোয়ালর হতা হইদ্দে, আঁই হুজুরর ফোয়াল, আঁরার গুন ন হই। তে এহন যাইয়েরে আল্লাহ দিলে প্লাস্টিকর টুবি উগ্গা মাথাত দিয়েরে, এতে নামাজ ফইত্তো গিয়ে, রুকুত গেইয়্যে। তই তে চিন্তা গরের দে, রুকুত্তুন যাইতে নিচুর মিক্কা যন ফরিবো, আর উঅর মিক্কা কিল্লা যাইতাম? ডাইরেক্ট যাইগই দে, আছে না নাই? মনে মতে হঅ না? অথচ রুকুর মইধ্যে যাই সুবহানা রাব্বিয়াল আযীম। আঁর মুখে মুখে ফরো। সুবহানা রাব্বিয়াল আযীম। সুবহানা রাব্বিয়াল আযীম। হবার হোয়া ফরিবো? ইতে তিনবার তিনবার ন হয়, গুপ গরি গেইয়্যে, ফুস গরি গেইয়্যে গরি সুমিকে। ন মাতর দে। এই তিনবার হঅনর ফরে সামিআল্লাহু লিমান হামিদা, রব্বানা লাকাল হামদ হইয়েরে এনে সুজা অই যঅনান ওয়াজিব। সুজা অন কি? যদি সুজা ন অইয়েরে নামাজ ন ফরে, বেহান মইধ্যে যাইগই তইলে সইজদা দিয়ন ওয়াজিব। কি দিয়ন? এহন ইবা তো ন জানে দে রুকুত্তুন সুজা অন ওয়াজিব ন জানে। তে গোডা জীবন ভর নমাজ ফরে দে রুকুত্তুন নিচুর মিক্কা যাইয়েরে, আছে না নাই? ফরের না ন ফরের? ও কইতাম চাইলাম দে, সইজদাত গেইয়্যে দে। আল্লাহ দিলে গোডা মসজিদ খবর অইয়্যে, ধুম গরি উইট্যে, সইজদাত গেইয়্যে দে, আছে না নাই? সুজা, আজি উগ্গা হাদিস হুনো, আঁর নবীয়ে হঅদ্দে, আঁর উম্মতর মইধ্যে যারা নামাজ আদায় গরে, রুকুত্তুন সুজা অইয়েরে, রব্বানা লাকাল হামদ, তারফর আর উগ্গা তসবির হতা হই, মেশকাতত আছে হাদিস ইবা, হামদান তাইয়্যিবান মুবারাকান। রব্বানা লাকাল হামদ হঅনর ফরে, হামদান তাইয়্যিবান মুবারাকান, ইয়ান হঅন ফইজ্জন্ত সুজা অইয়েরে থিয়াই থাকে। আঁর নবীয়ে হঅদ্দে, ইবার ডান সাইডদি 30 ফেরেশতা ইবাল্লাই বুলি সওয়াব লেখে। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, জিন্দাবাদ। হউয়া ফেরেশতা? অনে শুধু সামিআল্লাহু লিমান হামিদা, রব্বানা লাকাল হামদ, হামদান তাইয়্যিবান মুবারাকান। আঁর মুখে মুখে হন, হামদান তাইয়্যিবান মুবারাকান। নবীয়ে হঅদ্দে 30 ফেরেশতা ইবাল্লাই বুলি সওয়াব লেখিবো। হউয়া ফেরেশতা? ইয়া তো ইতে রুকুত্তুন সুজা তো ন অই, ডাইরেক্ট গেইয়্যে গই। হডে গেইয়্যে গই দে? তইলে ওয়াজিব আদায় ন অই, নামাজ গেইয়্যে। নামাজ কি গেইয়্যে? দিয়ে হইলাম দে কি প্লাস্টিকর? তে যেঁত্তে দপ্পর গরি সইজদাত ফইজ্জে, টুবি আল্লাহ দিলে লামিয়েরে দিয়ে ফইজ্জে মিক্কা আঁডা। প্লাস্টিক দইবে। হর টর লিবে, মাথা দইলে তো একটু আরো ডাকো দিয়ে, ইয়াতে প্লাস্টিক চাক্কা ডইলে। ইবা কি দে? এহন ইতে সইজদা উগ্গা দিয়েরে হোনা চোগে চার দে, হদ্দুর গেইয়্যে ইবা, ঠেক হাডি ডান মিক্কা গেইয়্যে। ডেনে ঠেক হাডি হইক্কা গেইয়্যে দে। দেহে দাঁতে লইবার হনো সুযোগ, এই জন্য মাতের। আসিবার হতা ন, কিন্তু আঁই আসইন ন গরি। এইল্লে বাস্তবতা হইদ্দে নামাজ নাই দেইক্যি দি। তারফর হোনা চোগে চার। আচ্ছা, নামাজর মইধ্যে হোনা চোগে কে কে চাইবার সুযোগ আছে না? এত বউত মানুষ দে নামাজর নিয়ত বাঁধি হন গরলে চার আবার। আছে না নাই? আবার বউতে রুকুত গেইয়্যে দে ফিছুদি চাই থাকে, হন গরলর মসজিদত। তার মানে কি হইলাম দে? অর্থাৎ ইবা নামাজ হইল্লে ফরন ফরে, ইবার শিকড়র মইধ্যে ভুল অই গিয়ে, স্টার্টিংঅর মইধ্যে কি অই গিয়ে? হঅ না, হঅ না, ইন বেগ্গিনর সলিউশন আঁই লাস্টে দিয়ুম। বেগ্গিনর সলিউশন লাস্টে দিয়ুম, ওয়াজ শেষ। আর মাইয়াফুয়া অলর নামাজ তো আরো সদর বদর। এসে নদে। মাইয়াফুয়া অলর কি? মাইয়াফুয়া অলে চাই নামাজর নিয়ত বাইন্ধি, কুঁড়ি কুড়ো চাই মাইলে গল লরি বেশ। আছে না নাই? তইলে স্টার্টিংঅর মইধ্যে নামাজ শিখতে কি? অথবা নামাজর নিয়ত বাইন্ধি অনে ঘরত গিয়ে না, অনে ঘরত কেউ নাই, অনে হদ্দে। কিত্তু হদ্দে? দূর নামাজ দে। এইল্লা বইস্তো হইলে নামাজ থাইবো না? এইল্লা ঘরত দে বউত মা বইন আছে না নাই? বুড়া আছে না নাই? মসালা ন জানে দে বলে, কি ন জানে দে? কি দে? ন জানে দে। তইলে শিখাইবার দরকার আছে না নাই? আইয়ো এবার ওই প্লাস্টিক টুপি দে আইয়ো, হডে আইয়ো? আচ্ছা, টুপি ছাড়া হন অইবো দে, দুই রাকাত ফরি টুপি আবার তই এন্নি। কেজি দে? ইমানদারে বলে দুইবার আছাড় ন খায়, হবার খায় দে? এবার রুকুত্তুন সইদাত যাইয়েরে টুপি এবারে ধরি রইয়ে দুনো আতে ন ফরিবার লাই। ওটা আগে একবার দাই, দাদাইতে তিন। আচ্ছা, এই সইদাত যাইয়েরে টুপি ন যাইবার লাই, টুপি ধরন ফরিবো দে না, আত দুন মেডি রাখন ফরিবো দে? এহন এইবা কি ধরি রইয়ে দে? নামাজ থাইবো না? তইলে যদি আঁসা আঁসা ইমানদার অইতে চঅ, ওই আঁর ভাই ফখরুদ্দিনর হতা আঁই বারবার টানির যে টানির। নামাজর ড্রেস ইবা নামাজির ডইল্যা অন ফরিবো না ন ফরিবো? অনে সৌদি আরব গেলে, দুবাই গেলে, মস্কেট গেলে, বাহরাইন গেলে, কাতার গেলে, হজ গইত্তান গেলে, পৃথিবীর যেদুগ্গুন মানুষ দেইবা, বেক জাতির উগ্গুয়া ড্রেস আপ আছে। উগ্গুয়া জাতি চিনিবার পাকিস্তানি মাইনষর ড্রেস হইল্যা, দুবাইর মাইনষর ড্রেস হইল্যা, মস্কেটর মানুষ হইল্যা, বাহরাইনর মানুষ হইল্যা, একমাত্র ড্রেসর আগা মাথা নাই দে, গোডা দুনিয়ার পাঁচ মিশালি ড্রেস ফরে দে ইউন অইলদে বেগ্গুন বাঙালি। ইউন কি? বাঙালি। হতক্ষণ স্যুট ফিঁদি থাকে, হতক্ষণ জুব্বা ফিঁদে, হতক্ষণ আধাইন্না কথা কদ্দে, হতক্ষণ লুঙ্গি ফিঁদি যায়গই, হতক্ষণ হাফ প্যান্ট ফিঁদে। তার মানে ইবাত্তে হনো ড্রেস, তার মানে যিবাত্তে হনো ড্রেসর আগা মাথা নাই, ইবা কি? অজর বড় হয় দেরি, হঅ না, হঅ না। অজবর বাঙালি এরি, তার মানে নামাজর হনো আগা মাথা নাই, এবাদতর হনো আগা মাথা নাই। এই উগ্গুয়া জাতি আল্লাহ এই পৃথিবীর মইধ্যে বানাইয়ে দে মনে অয় আঁরারে, যারাত্তে হনো নিজর স্বকীয়তা নাই, নিজর হনো পরিচয় দিবার মতো হনো সুযোগ নাই। এতাল্লাই আইজ গই ইসলামী কালচার, ইসলামী তামাদ্দুন, গোটা পৃথিবীর মানুষ সৌদি আরব যায় দে, ডাকদি বইস্যে দে, কিয়ল্লা কেউ হতা হই ন ফারের, কিয়ল উগ্গুয়ার বাড়ি আমেরিকা, উগ্গুয়ার বাড়ি লন্ডন, উগ্গুয়া মালয়েশিয়া, উগ্গুয়া ইন্দোনেশিয়া, উগ্গুয়া সৌদি, উগ্গুয়া বাহরাইন, কাতার। কিন্তু আল্লাহ এন উগ্গুয়া সিস্টেম গইজ্জে দে, যেত্তে নামাজর মইধ্যে থিয়াই আলহামদুলিল্লাহি রাব্বিল আলামিন হই ডাক মাইজ্জে, গোটা পৃথিবীর মানুষ বেগ্গুনে আওয়াজ ইবা বুঝি ফেলাইয়ে। ইবা অইল দে আল্লাহর ভাষা। অয় না ন? বেগ্গুনে বুঝি ফেলাইয়ে দে, আলহামদু মানে আল্লাহর প্রশংসা। ঠিক কি না হঅ না? কিন্তু ডাকদি ভাই উগ্গুয়া লই উগ্গুয়া মাতি ন ফারের, হতা হই ন জানে। ইশারাত হঅ তো, গালে মাতি হতা হই বুঝই ন ফারের দে। ইবার ভাষা এক ডইল্যা, ইবার ভাষা এক ডইল্যা। কিন্তু ইসলামর কালচারর ভিতরে আইয়েরে, এবাদতর ভিতরে আইয়েরে, বেগ্গুনর ভাষা কি গরি দিয়ে আল্লাহ? এক গরি দিয়ে। আল্লাহু আকবার ন হইবেন? আইয়ুন, আইয়ুন। দুরূদ শরীফ পড়েন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আরেকবার মহব্বতর আওয়াজে, نبوده سایه در ذات محمد، همه عالم به سایهٔ محمد، সালাতুন ইয়া। আলহামদুলিল্লাহ, আঁই এতক্ষণ ফইয্যন্ত দোয়ার ওয়াজ গইজ্জিলাম দে, আঁরা বেগ্গুন লাই যিবে গোটা এন্তেজামাতর, গোটা নেজামর আজিয়ার এই পজিশন, আজিয়ার এই মজলিসর বেগ্গুন লাই যাই দোয়া গরিবো দে। আর নাসিরুদ্দিন আল কাদেরী শাহ হুজুর তশরিফ আইন্যে, আল্লাহ হুজুরর তশরিফ আওয়ারে কবুল গরক, আমিন হঅ। আঁই আর বেশিক্ষণ রাইত গইত্তাম ন। আঁরাত্তে ফজরর নামাজ ফরা ফরিবো না ন ফরিবো? তইলে আঁই বেগ্গিন সলিউশন হইলাম দে লাস্টদি। যদি অনে উগ্গুয়া মাইয়াফুয়ারে যদি মাদ্রাসাত ফরাইয়েরে শিক্ষা গরিত ফাইজ্জুন দে হয়, তইলে ইবা নিজর ফুতরে এইল্যা গরিত ফারিবো না ন ফারিবো? হঅ না, হঅ না। যদি উগ্গুয়া আলেম বানাইত ফাইজ্জুন দে, ইবার উসিলায় ঘরর বেগ্গুন নামাজি অইবো না ন অইবো? উগ্গুয়া আলেম বানো, ফরিবারত উগ্গুয়া। উগ্গা ফোয়ারে আলেম যদি বানাইত ফারো, ইবা তোঁয়ার দুনিয়ারও শান্তি, মওতর লগ, মওতর শান্তি, কবরর শান্তি, কিয়ামতর ময়দানর শান্তি। আর শুধু ন, ইসলামী কালচার, ইসলামী সংস্কৃতি, ইসলামী রীতি, ইন প্রত্যেকটা নারী পুরুষ জানন্নান আল্লাহর নবীয়ে ফরজ গইজ্জে দে। আজিয়া উগ্গা মারে যদি, উগ্গা মাইয়াফোয়ারে যদি আলেমা বানাইতে যদি হয়, উগ্গা ফোয়ারে যদি আলেম বানাইতে যদি হয়, তইলে ইবা তোঁয়ার বংশল্লাই বুলি বড় উজ্জ্বল নক্ষত্র অইবো। বড় গরি হন, সুবহানাল্লাহ। আজিয়া এই আল মুস্তাফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ইসলামিয়া সুন্নিয়া মাদ্রাসার উদ্যোগে ছউয়া হাফেজে কোরআনরে ফাগড়ি দিয়ে, আল্লাহু আকবার ন কইবে? এই হাফেজে কোরআন ইউনর অসংখ্য ফজিলতর ভিতর এক্কান ফজিলত অইলদে, হাফেজে কোরআন যদি কোরআন সিনাত লইয়েরে মরে, কিয়ামত পর্যন্ত ইবার লাশ পুছতো ন বলে। সুবহানাল্লাহ ন হদ্দে? হদুগুন বন্দার লাশ কবরত দিয়নর ফরও পুছতো ন। মেডিয়ে হাইতো ন, ফোগে জোগে হাইতো ন, এডে উগ্গা অইলদে হাফেজে কোরআনর লাশ মোবারক। সুবহানাল্লাহ। ডঁর গরি হন না সুবহানাল্লাহ। আজিয়া ছউয়া ফোয়া সুন্নিয়া মাদ্রাসাত্তুন হাফেজে কোরআন অইয়ে দে, অঁরার সাহায্য, সহযোগিতা, আন্তরিকতা, ভালোবাসা, মহব্বত যদি থাকে, ছউয়া ন, আল্লাহ দিলে আগামীতে আরো বাইর অইবো না ন অইবো? অঁরার ফোয়ারে হাফেজে কোরআন বানন। আল্লাহ দিলে মওতর কবরর ফারত যাইয়েরে, এনে সূরা ফাতিহা এখলাস ফরনর সাথে সাথে অনর কবর আজাব মাফ অই যাইবো আল্লাহ দিলে। আল্লাহু আকবার ন কইবে? তইলে এই মাদ্রাসা ইয়ান আঁরাত্তু চঅন দরকার আছে না নাই? এক্কান আত তুলি হঅন দরকার আছে না? ইয়ানরে মহব্বত গরি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসে আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। উগ্গা উগ্গা নাতিন মাদ্রাসাত দিবা, উগ্গা উগ্গা নাতি মাদ্রাসাত, উগ্গা উগ্গা ফোয়া মাদ্রাসাত দিবা, উগ্গা উগ্গা মাইয়া মাদ্রাসাত দিবা। এই মাদ্রাসাত, মাদ্রাসা আবার দুই ডইল্যা আছে। হ ডইল্যা? এক্কান মাদ্রাসার মধ্যে দিলে এডে ফাতিহা দরুদ বেদাত কইবো, অনর কবরর ফারত বেদাত, অনরে কুত্তা মারার ডইল্যা গাড়াইবো দে, জীবনর মধ্যে দাড়ি কেঁচি দিয়েরে, ওই গুরা হাম, ছোডা হাম কিছু গইত্তো ন দে। এসে ন মাতের দে। আছে না নাই? এইল্যা মাদ্রাসা হদান আছে না নাই? এডে যাইলে জিয়ারত, ফাতিহা, মুনাজাত, কবরর ফারত যন, জানাজার ফরে দোয়া, আজানর আগে সালাতু সালাম, এক কথায় এডে বেদাত বাদ আর কিছু নাই। আর যদি এইল্যা সুন্নিয়া মাদ্রাসাত দিয়ো, তোঁয়ার কবর ইবার মধ্যে যেইল্যা যেইল্যা সুন্দর লাগে, ফাতিহা, দরুদ, 4 দিন্যা, 40-এ, 6 মাসি, বছরি যা লাগে, ইন বেয়াগ্গিন শিখাইবো দে হডে? সুন্নিয়া মাদ্রাসাত। সুবহানাল্লাহ ন হদ্দে? এতাল্লাই মাদ্রাসা দুই ডইল্যা আছে, মসজিদ দুই ডইল্যা আছে। এক ডইল্যা মসজিদ, মসজিদে দেরার, যিয়ানর মধ্যে গেলে ইমান আকিদা নষ্ট অয়। আর এক্কান অইলদে লামাসজিদুন উসসিসা আলাত তাকওয়া, যেইল্যা মসজিদ, হদাই মসজিদ, এডে জন্মত্তর ইমান আকিদা ভরপুর অইবো, ইমানদার অইবো, তাকওয়াবান অইবো, আল্লাহ আলা অইবো, নামাজি অইবো, জান্নাতি অইবো, রসুল প্রেমিক, খোদা প্রেমিক অইবো, গাউসুল আজম দস্তগীর প্রেমিক অইবো, শাহেনশাহে সিরিকোট প্রেমিক অইবো। বড় গরি হন সুবহানাল্লাহ। বেশ কম আছে না নাই? মাদ্রাসা যেন দুই ডইল্যা, মসজিদ দুই ডইল্যা, এক ডইল্যা মসজিদত গেলে ইমান যায়গই, আরেক ডইল্যা মসজিদত গেলে ইমান থাকে। আল্লাহু আকবার ন হদ্দে? 11 ফারা খুলি চঅ, কোরআন শরীফর মধ্যে আছে দুই ডইল্যা মসজিদর কথা, হাদিসর মধ্যে আছে দুই ডইল্যা মাদ্রাসার কথা। এক ডইল্যা মাদ্রাসাত গেলে তোঁয়ার ফোয়ার ইমান আমল বেক নষ্ট অইবো, আর এইল্যা সুন্নিয়া মাদ্রাসাত দিলে ইমান আমল বেক ঠিক থাইবো। আল্লাহ কবুল গরক, আমিন হঅ না। তইলে দরকার আছে না নাই উয়া? এই মাদ্রাসা ইয়ানরে অনরা সাহায্য সহযোগিতা টিঁয়া দি, ফইসা দি, বুদ্ধি দি, ফরামর্শ দি, আইবা যেভাবে চাইয়ুন, আগামীতেও চাইবেন। আল্লাহ দিলে ছউয়া ন, প্রত্যেক বছরে যাতে 10 জন, 20 জন বছরে আজি হাফেজে কোরআন, আলেমে দ্বীন বাইর গরিত্তার ফান। আল্লাহ কমিটির ভাই অলরে, আঁর ভাই অলরে, আঁর এই ফোয়াইবারে আল্লাহ তৌফিক দান গরক। আল্লাহ হিম্মত গরি এর মাদ্রাসা দিয়ে দে। এই বর্তমান জমানাত ইমান আকিদা সংরক্ষণ গরিবাল্লাই শুধু জামিয়া দিয়েরে তো অইতো ন, ঠিক কিনা হন না? জামিয়ার অঙ্গ সংগঠন আরো লাইবো না ন লাইবো? আজিয়া গাউসিয়া কমিটির ভাই অলে সারা বাংলাদেশত আঞ্জুমানে রহমানিয়া সুন্নিয়া ট্রাস্টর মাধ্যমে, আঞ্জুমানে খুদ্দামুল মুসলিমিনের মাধ্যমে, বিভিন্ন সুন্নি কমিটির মাধ্যমে, বিশেষ গরি আঁর হুজুর কেবলা শাহেনশাহে সিরিকোট আঞ্জুমানে রহমানিয়ার মাধ্যমে বাংলাদেশত গাউসিয়া কমিটির ভাই অলর দেশ বিদেশর সহযোগিতায় 300 খান আলিয়া, আলিম, দাখিল, ফাজিল মাদ্রাসা বাংলাদেশর জমিনর মধ্যে প্রতিষ্ঠিত অইয়েরে মদিনার ইসলাম কায়েম গরের। বড় গরি হঅ সুবহানাল্লাহ। কি ইসলাম? ইসলাম কয়েক ডইল্যা আছে, কয়েক ডইল্যা। হদিন ইসলাম আছে দে দুর্গা পূজাত ন যায়, আর হতান ইসলাম আছে দুর্গা পূজাত যাইয়েরে ভগবানরে নমস্কার গরে। নাউজুবিল্লাহ, ডঁর গরি হঅ না। আত তুলি হঅ না, নাউজুবিল্লাহ। হদিন ইসলাম আছে দে, আমি দুর্গা পূজায় আসতে পেরে খোদার শুকরিয়া আদায় করতেছি। নাউজুবিল্লাহ, ডঁর গরি ন হঅ দে। ইমান তাইলেও যাইবো গোসল গরিয়েরে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। বাপদাদা 14 গুষ্টিয়ে তো এইল্লা ইসলাম ন দেখি। আল্লায় আরো কি দেহাইবো? আল্লায় হদ্দে না, কিয়ামতর আগদি আরো বউত ডইল্লা দেইবা। ইন নবীয়ে, নবীর এলমে গায়েব সাবেত অদ্দে চারিগেন দিন নবীয়ে 1500 বছর আগে হইয়ে দে। আঁর উম্মতর মধ্যে হদুন মানুষ অইবো দে, ইউন ইসলামর নাম লইবো কিন্তু ফুজা গরিবো। মুসলিম শরীফর হাদিস, তিরমিজিত আছে হাদিস। লাইলে আঁর হাছে আইস্যো, ফোন গরাইয়ো, আঁর ভাই, আঁর ফুয়াইবার হাছে আঁই হইয়ুম হন্ডে আছে। আঁর নবী স্পষ্ট হই দিয়ে, আঁর উম্মতর মধ্যে ফুজা গরইন্যা মুসলমান বাড়িবো। কি গরইন্যা? এতল্লা ইসলাম হালি অইতো ন, সাবধান। এন ইসলাম, ইসলাম লইয়েরে বউত কেউ ব্যবসা গরত আছে না নাই? বাজারর মধ্যে জিনিস যিয়ান বেশ চলে, নকল বেশ বাইর অয়। কি বাইর অয় দে? বাটা স্যান্ডেল কিনিয়েরে দাদায় হদ্দে নাতিনরে, "নাতিন ধর, আজিয়া বেশ হস্তা গরি দিয়ি বাটা স্যান্ডেল 120 টিয়া।" নাতিনে হদ্দে, "ফঅল অইয়্যে নি হনো? বাটা স্যান্ডেল হদ্দে 520 টিয়ার নিচে হনো স্যান্ডেল তুই 120।" হদ্দে, "না, এই চা, এক নম্বর বাটা।" এহন দাদা তো চোগে ঠার ন ফাইলে ফেলে ইয়ান জোয়ান দা মরিব তো। নাতিনে ফরি চাদ্দে বাটা ন, বিউটা, BEUTA লেখি দি দে বুটা। এজন্য মাত্র দে, বাটা ন। এইল্লে ইসলামর লেবেল লাগাইয়েরে নকল ইসলাম দেশর মধ্যে এহন ডগ বগ বগ গরেদ্দে আছে না নাই? আর চাইয়ো না, নকল জিনিস বাজে বেশি। চাইনা সেটর উজুর দেইলে তাই দিতে ন যিবা, original Samsung set ইবার আওয়াজ কম। এজন্য মাত্র দে, চাইনা সেট বাজে দে, বাপ রে বাপ, গোডা ডাক ফারা উনো যাইবো, ডাক ফারা। চাইনা সেট, কিন্তু যিবা original set Samsung, ইবার এইল্লে উজুর বজর না, ইবা কম গরি, ইবার রিংটোন দে কম। যিবা চাইনা সেট, ইবার রিংটোন বেশি, টিকে দে 1 বছর। এজন্য মাত্র দে। হ বছর? ওইউন তো life guarantee, life guarantee চলে। অরিজিনাল জিনিস ইউন। এতল্লাই দুই নম্বর, এক নম্বর শুধু পণ্য ন, দিন ধর্ম লইয়েরে এক নম্বর, দুই নম্বর আছে না নাই? তাই সাবধান, এক নম্বর, দুই নম্বর জিনিস বাইর অইয়্যে, মাদ্রাসা এক নম্বর, দুই নম্বর বাইর অইয়্যে, গৌসুল আজম এক নম্বর, দুই নম্বর বাইর অইয়্যে, অলি আল্লাহ এক নম্বর, দুই নম্বর, বউত ডইল্লা আছে না নাই? হেফাজত গরক, আমিন হঅ। এই মাদ্রাসার আজিয়া সালানা জলসা, ফাগড়ি পরিধান অনুষ্ঠান সহ বেগ্গিন মিলাদ কিয়াম, সালাতুস সালাম, যা কিছু আয়োজন ইন্তেজাম, তাবাররুকাত, যারা টিয়া দি ফুঁইসা দি দেশর ভাই, প্রবাসী ভাই, বেগ্গুন আল্লায় কবুল গরক, আমিন হঅ। মিলাদ কিয়ামর সময় সুন্দর গরি হাতার অই যাইবো, যাতে অনরারে তাবারুক দিতে সুবিধা অয়। তাবারুকও বাজে হইল্লে ফোয়াদ অইয়্যে যে খুশবু বাইর অর হই ন ফারি বাজে আজিয়ে। আঁই তো হাই ন চাই এনে, খুশবু বুঝা যায়, লবণ অইয়্যে না ন অইয়্যে, কেন হন অনরা? অয় না? বেশি ভালা গরি তাবারুক ফাগাইয়্যি, যাতে চাইয়ো আবার দুয়া ন লইয়্যো। ইন্নান তাবারুক দুয়া লইলে রিয়েকশন গরিবো, ওষুধ দেন খাইলে, বেশ খাইলে কি অয়, রিয়েকশন গরে? চাই আত এক্কান ইন্দি দিবি, আর হট্টা ইন্দি এক্কান দিলে ফেলাই। চাই এতে কুলাইতো ন, খবরদার বাজি, আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। فرشتوں کی سلامی۔ میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.